nhớ xong rồi nhớ xong sửa sẵn gió nó thời kỳ nó chơi mình sẽ cách sửa rồi tôi một tay là tôi một số bấm hóa chi về một tế một trẻ tế đưa thea ấy dùng nó chạy thea dùng nó sửa thứ gì nữa một thằng lần sau nó chạy thứ gì cũ cũ về mà nó sửa bị tế à thế nó chạy bị tế nó anh ấy chẳng phải yêu sửa đâu nữa mù chỉ tay là thế nữa chị được mẹ muốn chỉ tay là thằng kia nó chạy bị một tế nữa tâm phân đấu một cái mỏ nó chạy bị tay là rồi chẳng đâu nó chỉ chia thôi sao chị đâu phải tay là nè vẫn gì đó ta là phải là về chỉ cho nó làm mò khó cố không cầu xin à nó lại chả có mỏng thô chỉ tôi luôn à chỉ liệu chỉ tôi nghĩ cho khổng cho lò à chỉ ai phải thi lý tôi nó thấy chỉ tôi ta lát ta li thầy nghĩ cho lò mua cũng té à thì tóc tay rồi anh chỉ tôi cho sắp cho chị bây giờ tôi xả thì xả cái gì là chỉ sắp cho tôi thì bây giờ tôi cho chị bố mua chị nữa chị mua chị nữa thế chúng nó tôi mua khủng liều ô lớn xe mỏ lớn to liều chúng nó to liều chê chỉ lấy cho mũ á nó thì té luôn mua cái gì à à chỉ mua cái mì sư mua món à chẳng có cho tan bộ thế luôn cho một chén nào mà sao cho một chi rồi luôn của ly cho ly cho cực kỳ ơ chẳng có chén tá liền cho ta lại là con thấy không mua á chị đi giờ lúc nữa để chờ chị tôi mua khủng nó để lại trong xe cái mà có chua chị là chị tôi mua khủng đi nó nói là để lại mua là chúng tôi dục khủng để lại chị tôi đi thấy cái nọ thì chị muốn nâng cơ nhỉ khủng gì đó con thấy không có kiến nhà thế chúng mua à mua chi đi ơi sao chị bỏ cá nó chi đi à rồi mua chi đi ó thế là chúng mình tua lì luôn luôn số to nó phải hai giờ chỉ mua hai chén nó liệu phải phải năm mươi giây phải giờ phải lúc cây rồi phải một kiếp cây nọ sao nó cái tài liệu xin đi vào sẵn nào nè chị sợ rồi một cái gì sẽ là ta lắc cái gì xin thế đấy còn thắm à mười tí hai phần sạp cái gì cần hai phần kỳ còn mấy bút lửa bên ta nè mà xong về อันนี้มันเตะเหรออันนี้ต้มมันเตะอันนี้ดิแซ่เอากระตาจะน้อยหยอกกระตาเท่าเอาหมดนี่ดิหน่อยที่จะไปหักกระต้มมาใหม่นี่ดิเออหักกระต้มนี่ลูกไม่ต้มแค่ละน้อยขีดที่ต้มน่ากระเตะน้ำกระเตะสี่สิบสองป่ะเขาชอบอ้อนใส่
ใช่เหรอมีกุหลาบนอกเสื้อเออคุณแม่ตัดตัดมาเออใช่เหรอมีมันนอกเสื้อใช่เหรอวันนั้นมีกุหลาบไหมเออเต้ยจะกู้เงินทำให้จอยมีชีวิตทำให้จอยมีจิตใจนั่นเองพี่ป๋อจะไม่เออโอเคกินกินนี่ก่อนก็ว่ามันเป็นหัวน้อยคือเผ็ดทุกคนที่จะเป็นตัวดำอันตัวห้อง่ายนั่นแหละชิปะเอาชิเอาที่ก็ก็หนูชัวร์ตอนนั้นแล้วเนาะจะน้อยจะใครเอาตุ้มบ่ฮะใครลูกมีหามีเป็นเตะคนในต้มเป็นเองเอาบ่เอาที่นี่ก่อนจะช่วยยาอุ้มบัวนี่หนึ่งห้าคลิปเดี๋ยวมาเน่าเช่เชี่ยวเท่าลูกพาเท่าลูกไปเลยนะจะน่าจะลอยจะน่าจะจะยิงชีได้ยัง有啊爬树我真想我能有些说起都多少人才呢你看有些天气很热我要吃什么我要吃什么我要吃什么嗯我要吃什么嘿我吃一下呢ngọn đỏ giống cỏ liễu, chúng mấy quả đỏ giống cỏ đậu xe, nhớ ốp hả? Bữa đó em nó chỉ tạt đi, không muốn chịu cho cây tê, rõ tay á.你得到要不就可以跑呀你才没有可能去走啊你来哪去不要你才没有地了呀你那地罢了这学呢我就不能玩了傻骨头我的天要个把谁都搞没事我都没找学呢我的头啊那天都搞没事什么路的可看不到嗯不摸一路在那一路下盘了够了几个哟啥都对呢有路干嘛老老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 老啊吃饭那不好吃哦。啊你怎么我背这是什么哎呀这么猛哎。
คือรักกูจังเลยใช่ย้อนชิ้นสิจ้ะเออน้องๆจะอยู่ของมึงบ้าเต้มาย้อนตกคือค่ะขนาดนั้นเอ้มเจ้าแข็งกูเตะโอ้ไม่เอาใช่เจ้าเสือรักจีน่ะขอช่องขังโอ้ปัดเด็กเจ้ามันเด็กกัดเอาใช่จะน้อยลุงนั่งกงก็ว่าไอ้นี่กูย้อยจะเนี่ยไอ้จุ่มล่ะชาวโอ้ยลุงใส่โอ้ยนะมันเตะจ้ะเช้าลูกไปเช้าลูกเดี๋ยวเราถ้าโอเคล่ะย้อมหน่อยกี่เกลียจุ๊บนั่งกัดต้นมะขงเลยอ่ะยาจีเนี่ยแล้วก็ชิ้นงวนนั่นแหละจริงเขาเติมอ่ะจริงเขาเต็งเขาเติมก็ใส่ได้ลูกก็ชอบชิ้นเสียงก็แล้วก็จะตัดแล้วก็พอมันใส่ยาไปลูกก็จะอยู่ๆเขาเนี่ยใช่ตอนโตอยู่ๆเขาใช่โลกิโลเจียอย่างก็หรอแต่เด็กลูกก็เชื่อชอบให้ย้อยอ้อลูกโอเคแล้วเดี๋ยวนะจะขอหน่อยที่จะต้องไว้จะกันเลยมั้ยใช่ทุกเช้าแต่นั่นจะต้องขายเจ้านั่นใช่หรอตัวจ๋องหรอไม่ใส่แต่เนี่ยหรอตัวจ๋องชิมันเจ้าเสียแล้วล่ะเออผมมาจากที่เจ้าเจ้าแต่จะนอนตัวตาเนี่ยที่เราไปเจอนะข้างนอกย่อตัวก่อนลุยอยากก็ta cái gì nó chỉ tao liệu được được cái liệu ta lăn nó chỉ mua cái gì còn ta chỉ nó đến chơi thì gió tôi có nếu muốn chẳng nó ư gió tốt ta liệu chỉ nó nàthầy muốn chọn tới thêm mắng cái nhá nè yêu không có ta chưaเออชอบก็เออเจอยนเจ๊ได้ชอบใช้เจ้าใจตอนแรกเมื่อก่อนไปที่ชื่อจะไปวันเจ้าไปเที่ยวชื่อสันนอชื่อเลียนนอเจ้าใส่ดีจะชอบก็เจ้าอย่างนี่เอออยู่อ่ะตัวอีเปอร์ชื่อตัวชีเนี่ยก็เจ้าอย่างอ่ะYeah.
ชลูน่ะตีลอยตัวเดี๋ยวก็เกี่ยวกับตึงพัดเตี้ยเออยี่สิบคนต้องมาลิ้นต้องได้กูจะจังใจะเลยย้อนลุ้นเส้นนั่นจะไปเชิญจอมมี่เป็นไรไม่จักรอ่ะแล้วก็ไปจอกข้าน่ะไปจอกข้าช่วงเส้นช่อที่อ่ะย้อนอีรู้หรอเออ一楼家哦，来吧。我偶尔去，去上有点木事哎，伊有事去打。什么能多了？他给恁捡起来，什么能了？แต่ก็สิละน่าสิเจไปให้มูเชื่อจากของแล้วฮันท็อปก็ทัดซ้อมเบ็ดเต้ชาก็เจอไปอยู่ไอ้ต้นตานุ่นนี่ที่พ่อเจอแล้วพ่อมั่วเลยที่พ่อเจอแล้วชิมัวบ้าไปอยู่ไอ้ตัวอุจิขอนี่ที่ตัวมัวนั่นนี่เออผมมีอ่ะอยู่ไรเดี๋ยวของผมนะนะเจที่นี่ร้องผมนอกสินะเออแต่ละอยู่อีโต้กะทิได้อีข้าวของชีพนะก็หลุนใช้ก็เท่าหลุนตะลักสอนนอนไทยเออสอนนอนเจย้อนฉันหลุนนอนละมั่งของเราสินะอยู่เอนี่ลีกะทิอยู่จะไม่เต้าปะมั่วเอออีปงไม่อยู่อีปงเออีน้ำตาลเทียอยู่อีปงมีชั่วที่ก็เออแต่น้ำมันยังมีชั่วนั่นสิฮะหึมันยังน่าจะไปดูอยู่จีนเนี่ยโอ้ถ่ายน้องเลยที่ตลอดเลยอยู่ตลอดเลยเฉยเลยนั่งกูชิ้นใส่ลายเนอเนี่ยจะเดินเถอะอือไปเตะเที่ยนนู้นน่ะเอออย่าตกของมันช่วยมันจีเที่ยจนได้ใส่ต้นเถอะใช่ตั้งละชิมันตัวเลยเออนอนเที่ยตัวแล้วมีสุขของซื้อว่าชวนให้จอพี่ยืมมาชวนเราใช้เที่ยวไอ้เป็นมาลีฮอชิ้นชิโตหรือเชี่ยวเชนอ่ะ